잘 자요 굿밥 baby don't talk me goodnight 난 너로 비가 처럼 All the Night 1, 2, 2, 2, 2, 3 안녕하세요! 엠플라입니다! 저희가 이제 여섯 번째 미니앨범 야호 돌아왔습니다. 야호는요 밤이 안 짭고 꼭 자랐어가지고 밤이 좋다! 라는 뜻을 가지고 있고요. 다소 보이기 프로이 돼 있어요. 첫 번째 곡은 저희가 탈퇴곡곡 1뱊 밤 두 번째 곡가 A Trae 앨범 네번째 곡은 바로 쏙! 지오 시간절과 네번째 곡은 하이사이 선스텟이라는 곡으로 전곡을 보여드리고요 완벽한 기업처럼 제가 직접 경험해본 것 같지만 간접적으로 상상해서 나도 그렇게 하고싶다 라고 생각해보니 오직 말하셨으면 좋았죠? 간접적으로 인상을 하면서 만들어가지고 굉장히 평상력의 전문이에요 네 상상력의 전문 저희 굿밤이라는 타이틀곡은요 이게 약간 연애의 기업을 조작하는 약간 그런 곡이기 때문에 마음에 드는 멤버가 슬쩍 안 한다라는 그런 상상을 하시면서 들으시면 좋을 것 같고 또 중간중간에 저희 후렴구에 오예 라는 곡이 있는데 그때 같이 흙을 이렇게 끌어올리셔서 팔에 같이 오예 이렇게 하면 좋을 것 같습니다 진짜 진짜 오예 연속으로 두 번 해주세요 아 예 와예 아 여기요 아 오지마요 여기요 여기요 5 1 2 2 3 2 2 2 3 3 3 3 3 3 3 4 5 5 5 6 5 5 5 5 7 7 7 7 7 9 9 9 9 10 10 10 9 10 10 9 10 12 11 12 12 13 14